عن عبد الله بن عمرو رضي الله تعالى عنه قال: قلت يا رسول الله، ما غنيمة مجالس الذكر؟ قال: غنيمة مجالس الذكر الجنة الجنة. رواه أحمد والطبراني، إسناده حسن. হযরত আব্দুল্লাহ ইবনে আমর রাদিয়াল্লাহু তাআলা আনহুমা তনে রেওয়ায়ত, তাইন কইন, আমি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করলাম, আল্লাহর জিকিরর মজলিসর গনিমত কিতা? যুদ্ধত গেলে তো অর্থাৎ গনিমত মিলে না নি? তারা অস্ত্র ফালাইয়া যাইবা, তারার উট ফালাইয়া যাইবা, ঘোড়া ফালাইয়া যাইবা, বিমান ফালাইয়া যাইবা, ড্রোন ফালাইয়া যাইবা, তারার ক্ষেপণাস্ত্র ফালাইয়া যাইবা, তারার গোলা বারুদ ফালাইয়া যাইবা, তারার বন্দুক ফালাইয়া যাইবা, তারার আরো বুত্তা ফালাইয়া যাইবা, ঠিক আছে? ওটা পাইমু, ওটা গনিমত। আল্লাহর মজলিস, জিকিরর মজলিসর গনিমতটা কিতা? তখন জবাব দেইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে, قال: غنيمة مجالس الذكر الجنة الجنة। হ্যাঁ, জান্নাতুল জান্নাহ। জান্নাতুল জান্নাহ কিতা? বলে, আল্লাহর জিকিরর মজলিসর গনিমত অইলো জান্নাত আর জান্নাত। জান্নাত আর খালি জান্নাত, বুঝছইন তো? জান্নাত আর জান্নাত মানে খালি জান্নাত, মানে জান্নাত ছাড়া আল্লাহর জিকিরর মজলিসর গনিমত আর কিচ্ছু নাই। عن أبي هريرة رضي الله تعالى عنه قال: إن أهل السماء ليرون بيوت أهل الذكر تضيء لهم كما تضيء الكواكب لأهل الأرض। সুবহানাল্লাহ। এত সুন্দর একটা হাদিস। আমি আগে পড়লেও আমার মনো নাই, ইটা আমার কাছে আজকে নয়া লাগে। পড়ছি আমি, কিন্তু আমার মনো রইছে না। যে আসমানবাসী অকলে জিকির করনেওয়ালা অকলর মানষর ঘর দেখইন, দেখার সময় কিলা দেখইন? আমরা জমিন তনে যেলা তেরা দেখি, তারা উপরে তনে আল্লাহর জিকির করনেওয়ালা ঘরর মানষরে ওলা তেরা লাখান দেখইন। বুঝা গেল যেন জিকির অইখানো নূর চমকে, ঠিক নি না? না, আমরা তারকা অকলরে মাথা উঠাইয়া দেখি, আর ফিরিস্তা অকলে আল্লাহর জিকির করনেওয়ালা অকলর ঘর মাথা ঝুকাইয়া দেখইন, মাথা ঝুকাইয়া দেখইন, কানো আল্লাহর জিকির অয়, তারা বাত্তি জ্বলা দেখিয়া বুঝিলাইন যে ইখানো আল্লাহর। হ্যাঁ, ইটা কিতা লাইট নি না জিকিরর লাইট? ইটা কারেন্টর বাত্তি নি না জিকিরর নূর? জিকিরর নূর। তা আমরা যে জাগাত আল্লাহর জিকির অয়, ই জাগাত তনে নূর চমকে, ফিরিস্তা অকলে ই নূর দেখইন। عن أبي سعيد رضي الله تعالى عنه عن رسول الله صلى الله عليه وسلم قال: يقول الرب يوم القيامة: سيعلم أهل الجمع من أهل الكرم. فقيل: ومن أهل الكرم يا رسول الله؟ قال: أهل مجالس الذكر في المساجد. হ্যাঁ? হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, তাইন রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তনে বর্ণনা করইন যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, يقول الرب عز وجل, রব আজ্জা ওয়া জাল্লায় يوم القيامة, কিয়ামতর দিন কইবা, কিয়ামতর দিন আমরার রব আজ্জা ওয়া জাল্লায় কিতা কইবা? কইবা, سيعلم أهل الجمع من أهل الكرم, আমি জানি যে এরা যারা এখানো জমা অইছইন, এরা কি সম্মানী নায়? ومن أهل الكرم, তখন আহলুল করম, আমি জানি যারা এখানো জমা অইছইন, এরা অইলা আহলুল করম। তো فقيل ومن أهل الكرم, সাহাবায়ে কেরামে জিকাইলা, ইয়া রাসূলুল্লাহ, যে আহলুল করম আবার কারা? قال أهل مجالس الذكر في المساجد, যারা মসজিদো বইয়া আল্লাহর জিকির করইন, এরা অইলা গিয়া আহলুল কারাম। আহলুল কারাম মানে সম্মানিত, সম্মানের অধিকারী যারা, এরা কারা? বুলে, যারা আল্লাহর জিকির, আল্লাহর ঘর মসজিদো বইয়া করে। عن أنس رضي الله تعالى عنه عن رسول الله صلى الله عليه وسلم قال: ما من قوم اجتمعوا يذكرون الله لا يذكرون بذلك إلا وجهه، إلا ناداهم مناد من السماء أن قوموا مغفورا لكم قد بدلت سيئاتكم حسنات। বড় মজার হাদিস। যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে যারা এখানো বইয়া আল্লাহর জিকির করইন আর এরার উদ্দেশ্য অইলো আল্লাহরে খুশ করা, إلا ناداهم مناد من السماء, একজন আহ্বানকারী আহ্বান করইন আসমান তনে যে أن قوموا مغفورا لكم, তুমরা উবাও, মানে তুমরা যাও, তুমরারে মাফ করি দেওয়া অইগেছে। قد بدلت سيئاتكم حسنات, আর তুমরার যত গুনাহ আছিল সব গুনারে আল্লায় নেকি দি বদলি দিলাইছে। যারা আল্লাহর জিকির করইন, এরারে আসমান তনে, জিকিরটা করইন কিতা লাগি? আল্লাহরে খুশ করার লাগি। অউ যে আমরার সাবে কইছইন, আল্লাহর তরফে দিল মাইল, আল্লাহরে খুশ করার উদ্দেশ্যে জিকির করবা। একজন ডাকনেওয়ালা আসমান তনে ডাকিবা আর কইবা যে, "তুমরা যাও রে, যাও, তুমরারে আল্লায় মাফ করি দিলাইছইন। আর তুমরার যত গুনা আছিল, সব গুনারে আল্লায় সওয়াব দি বদলিয়া দিলাইছে। তুমরা যাও রে, যাও, তুমরারে আল্লায় মাফ করি।" عن سهيل بن حنظلة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: جلس قوم مجلسا يذكرون الله فيه فيقومون حتى يقال لهم: قوموا قد غفر لكم ذنوبكم وبدلت سيئاتكم حسنات। একটু শব্দ বদলিয়া আইছে, কিন্তু আগর হাদিসর মজমুন আছে যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইতরা যে এক গুরু মানুষ যারা আল্লাহর জিকিরর মজলিসো শরিক অইন, আর فيه فيقومون حتى يقال, তারা জিকিরর মজলিস শেষ করিয়া উবাইন, يقال لهم, তারারে, এমনকি তারারে ডাকিয়া কেউ কইন যে, قوموا قد غفر لكم ذنوبكم, তুমরা যাও, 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 তুমরারে আল্লায় মাফ করি দিলাইছইন। وبدلت سيئاتكم حسنات, আর তুমরার গুনারে আল্লায় নেকি দি বদলাইয়া দিলাইছইন। শুক্রিয়া, আল্লায় আমরারে আল্লাহর জিকিরর মজলিসো শরিক অইবার তৌফিক দিতা। আচ্ছা, এর শেষ আরো গভীর মানুষ যারা, এরা গভীরভাবে তারার ব্যাপারে খুশখবরি আছে। عن أنس رضي الله تعالى عنه أن النبي صلى الله عليه وسلم قال: من ذكر الله ففاضت عيناه من خشية حتى يصيب الأرض من دموعه لم يعذبه الله تعالى يوم القيامة. হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, من ذكر الله ففاضت عيناه, যে মানষে আল্লাহর জিকির করে আর কিতা অয়, ففاضت عيناه من خشية, আল্লাহর ডরর কারণে আল্লাহর জিকির অবস্থায় চউখেদি পানি বাইয়া পড়ে। حتى يصيب الأرض من دموعه, আর ইতা চকুর পানি তনে এক ফুটা পানি বা কুনু এক জররা পানি মাটি পর্যন্ত পড়ি গেছে। হ্যাঁ, لم يعذبه الله تعالى يوم القيامة, ইলা মানষরে আল্লায় কিয়ামতর দিন আযাব কুনু অবস্থায় দিতা। যারা জিকির করতে করতে আল্লাহর খৌফ ভিতরে আইছে, আল্লাহু আল্লাহু কইয়া আল্লাহরে ডাকের, বেফানাই আইছে, আর কর, "ও আল্লাহ, আমি তো বউত গুনা লইয়া, অউ গুনাওয়ালা জবান দি তুমারে আল্লাহ আল্লাহ কইয়া ডাকিয়ার, আমি তো দুজখি অইযিমু, আমি গুনাগার, আমি পাপী, এর লাগি তো আমার বাঁচার কুনু উপায় নাই। আল্লাহ, আমি তুমারে ডাকিয়ার, তুমি ছাড়া আমারে মাফ করি দেনেওয়ালা কেউ নাই, আমারে দুজখ তনে বাঁচানেওয়ালা কেউ নাই।" আর অলা করতে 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 একটা পর্যায়ে আল্লাহর ডরে চউখেদি পানি আইছে, আর পানি বাইয়া বাইয়া মাটিত পড়ি গেছে। মাটিত পড়া মানে আপনার চউখ তনে, গাল তনে বাইয়া লামি গেছে, নায় নি? বা গাল তনে বাইয়া লামি গেল অনে, পানি গড়ানি শুরু করলে তো বাইতে বাইতে কানো পড়ে, শেষ ঠিকানা মাটিত। তো আপনার কাপড়ো পড়ছে, আপনার গাত পড়ছে, পড়ুক, ওটাও মাটিত পড়া। অখন আল্লাহ রব্বুল আলামিনে বন্দার ইলা জিকির করনেওয়ালা মানষর ব্যাপারে খুশখবরি দিছইন রাসূলুল্লায়, لم يعذبه الله تعالى يوم القيامة, কিয়ামতর দিন আল্লায় ই মানষরে দুজখর আযাব স্পর্শ করাইতা নায় নি। لم يعذبه, কখনো আল্লায় ই মানষরে কিতা করতা নায়, দুজখর আযাবো ডালতা নায়। ই জিকির, ذكر الله خاليا ففاضت عيناه, নিজর দিলরে সব কিছু তনে খালি করিয়া এমন জিকির যে জিকিরর কারণে আল্লাহর ভয়ে চউখে দিয়া পানি পড়ে। সুবহানাল্লাহ। معاذ رضي الله تعالى عنه عن رسول الله صلى الله عليه وسلم أن رجلا سأله فقال: أي الجهاد أعظم أجرا؟ قال: أكثرهم لله تبارك وتعالى ذكرا. قال: فأي الصائمين أعظم أجرا؟ قال: أكثرهم لله تبارك وتعالى ذكرا. ثم ذكر لنا الصلاة والزكاة والحج والصدقة، كل ذلك رسول الله صلى الله عليه وسلم يقول: أكثرهم لله تبارك وتعالى ذكرا. فقال أبو بكر لعمر: يا أبا حفص، ذهب الذاكرون بكل خير. فقال رسول الله صلى الله عليه وسلم: أجل. হযরত মুআয ইবনে জাবাল রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তনে তাইন কইন যে, أن رجلا سأله, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো এক ব্যক্তিয়ে সওয়াল করলা, মানে এক সাহাবিয়ে সওয়াল করলা, أي الجهاد أعظم أجرا, কুন জিহাদর উজরত সবচাইতে বেশি? قال: أكثرهم لله تبارك وتعالى ذكرا, অউ জিহাদ যেটার মধ্যে আল্লাহর জিকির আছে, বেশি বেশি জিকির আছে, অউ জিহাদর আজর সবচাইতে বড়। قال: فأي الصائم أعظم أجرا, কুন রোজাদারর লাগি উত্তম মহান আজর আছে? قال: أكثرهم لله تبارك وتعالى ذكرا, যে রোজার মাঝে আল্লাহর জিকির অধিক পরিমাণে আছে। ثم ذكر لنا الصلاة والزكاة والحج والصدقة, এরপরে একটা একটা করি জকাতর, নমাজর কথা জিকাইলা, জকাতর কথা জিকাইলা, হজর কথা জিকাইলা, সদকার কথা জিকাইলা, সবটার উত্তরে কুল্লু জালিকা রসুলে সময় প্রত্যেকটির জবাবে ইয়াকুল রসুলে ফরমাইলা, আকসারুহুম লিল্লাহি তাবারাকা ওয়া তাআলা যিকরা, যেটার মধ্যে আল্লাহর জিকির অধিক পরিমাণে আছে। ফাকালা আবু বকরিন লি উমরা, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু তখন হযরত ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহু কইলা, ইয়া আবা হাফসিন। আবা হাফস কইলা কেনে? যে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর বড় মেয়ের নাম আছিল হযরতে হাফসা, যানে রসুলে পাক সাল্লামে শাদি ফরমাইছলা। ইয়া আবা হাফসিন, যাহাবাজ জাকিরুনা বিকুল্লি খাইরিন, সারা সওয়াব লইয়া গেছইন গিয়া, হ্যাঁ, সারা কিতা লইয়া গেছইন গিয়া, নিয়ামত লইয়া গেছইন গিয়া, সারা নিয়ামত অকল লইয়া গেছইন গিনি, জিকির করনেওয়ালা অকলে। ফাকালা রাসূল আজাল, হুজুরে জবাব দেইন, কইন, অয়, এবাদতর মাঝে যারা আল্লাহর জিকির রাখে, তারাউ সবতার উত্তম, সবতার মালিক অইগেছে। আল্লাহুম্মা সাল্লি আলা নবীনা মুহাম্মদ ওয়া আলিহি ওয়া সাহবিহি আজমাইন। আল্লাহুম্মা সাল্লি আলা নবীনা হাবিবিনা মাওলানা মুহাম্মদ ওয়া আলিহি ওয়া সাহবিহি ওয়া বারিক ওয়া সাল্লিম।